যত মানষর রুহ অকলে আলমে আরওয়া থাকি ইব্রাহিম আলাইহিস সালামর আজান হুনিয়া কইছো আপনারা, "لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك।" যত মানষে আলমে আরওয়া থাকি ইব্রাহিম আলাইহিস সালামর আজান হুনিয়া লাব্বাইক কইছো, যতবার কইছো, তুমি ধনীও গরিবও, কুনু বাধা নাই, যতবার আপনে লাব্বাইক কইছো হনো, অতবার করি হজর দাওয়াত আপনারার অইগেছে। ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك। নবী, ও আল্লাহ, তুমি জানে পাঠাইবায় তুমার কালাম দিয়া রে বা আল্লাহ, যে নবীর খাতিরে কুল কায়নাত সৃষ্টি, لولاك لما خلقت الأفلاك। ও নবী, আমি যুদি তুমারে সৃষ্টি করতাম না, একটা মখলুকাত আমি বানাইলাম অনে। ইব্রাহিম আলাইহিস সালামে কইলা, "আল্লাহ, অউ যে নবী কুরআন দি তুমি জমিনো পাঠাইবায় রে বা আল্লাহ, অউ নবী আমার আওলাদর মধ্যে থাকি দিও।" ওয়াজিব অইগেলো। আপনারা হকল হজো যাইতা পারবা নি? হকল হজো যাওয়া যায় নি? না, হজ ই ধনে যাওয়া যায় না। খালি ধনী অইগেছইন, হজো যাইতা গেলা নায়। এখন একটা হিড়িক আরম্ভ অইছে উমরার। তানু বেটার উপরে হজ ফরজ, গেছেগি উমরাত। বাড়িত গেলে যে তারে হাজি কইন না, তে অউ গাট্টা গাট্টা চোখ উল্টাইয়া নাক ফুলাই দে। ইলা আছইন নি না নাই? বাবা, 1000 বার উমরা করলে তুমি হাজি নায়। আমি কথাটা কয় বেজার অইরায়। 1000 বার যুদি তুমি উমরা করো, তুমি হাজি নায়। আর যেগুনর হজ ফরজ, আপনে উমরাত দৌড়ারায়, উমরাত দৌড়াইও না, তুমি যাও হজো। নবীজিয়ে ফরমাইছইন, আমার যে উম্মতর উপরে হজ ফরজ, ও ভাই তশরিফ আনিলে খুশ অইবো, ও ভাই তশরিফ আনিলে খুশ অইবো। জি না, দয়া করি আইউক। আমার ইটা মাতে কিছু বেজার অইছিলা নি? আমার রাসূলুল্লায় ফরমাইছইন, "ও আমার উম্মত অকল, আমার যে উম্মতর উপরে হজ ফরজ," ভালা করি কথা ইয়াদ রাখুন যান, "আমার যে উম্মতর উপরে হজ ফরজ, আর ফরজ হজ লইয়া আমার যে উম্মত মাটির তলে গেল, আমার যে উম্মত মারা গেল, তার হজ ফরজ লইয়া, এ চায় ইহুদি অইয়া মরউক, না খ্রিস্টান অইয়া মরউক, আমি রাসূলুল্লাহ তার জিম্মাদার নায়।" হজ ফরজ আদায় করতাম না, করতাম না? মাতইন না। যার উপরে হজ ফরজ, তাইন উমরা যাইতা নি? উমরার হিড়িক আরম্ভ অইছে এখন। ইগু একটা পিকনিকর মতো দল বান্ধিয়া খালি উমরাত যাইতরা, আর আইয়াও কইতরা, "আমি তো আল্লায় দিছে আইছি।" ভালা করছো, উমরা করো, কুনু বাধা নাই। 1000 বার উমরা করলে অসুবিধা আছে নি? কিন্তু রে ভাই, তুমার হজ অইছে না। আর তুমি গাল ফুলাইও না, তুমি 1000 বার উমরা করলে তুমি হাজি নায়। হাজি অইতে অইলে তুমি জিলহজ্জা চান্দর 9 তারিখ আরফাত উবাইতে অইবো, তুমি আরফার ময়দানো যাইতে অইবো, তুমি মিনাত যাইতে অইবো, তুমি মুজদলিফাত যাইতে অইবো, বাইতুল্লাহ শরীফে তোয়াফে জিয়ারত আদায় করতে অইবো। যুদি আপনে আদায় করো, আপনে কুরবানি দিতে অইবো। হজর যে বৈশিষ্ট্যতা আছে, সারা যুদি আপনে আদায় করো, তা অইলে তুমার নাম হাজি। যুদি তুমি জিলহজ্জা চান্দর 9 তারিখ আরফার ময়দানো গিয়া উবাইতায় পারো। মাতটা বুঝছইন নি? আর জিলহজ্জা চান্দর 9 তারিখ যে আল্লার বন্দা, বেটা অউক, বেটি অউক, নওজোয়ান, মুরব্বি অউক, যে বা যারা আরফার ময়দানো গিয়া একটা মিনিটর লাগি উকুফে আরফা করিলিছে, আল্লায় তার সারা জীবনর গুনা মাফ করিয়া দিলাইছে। উমরাত গেলে আরফাত যাওয়া যায় নি? মাতো না। দেখাত যায়। মিনাত যাওয়া যায় নি? দেখাত যায়। মুজদলিফাত দেখাত যায় নি? না, দেখাত যায়। কুরবানি দেওয়া যায় নি? না। মাতইন না, অলা নায় নি? ভাই অকল, আমার বাবা অকল, হকল মানুষ হজো যাইতা পারইন না, তার কারণ হজ বাড়িত আওয়ার বাদে নায়। হজ ধনী অওয়ার কারণে নায়। হজর দাওয়াত আপনে দুনিয়াত আইবার হাজার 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 বছর আগে অইগেছে। সুবহানাল্লাহ কইতা নায়? ইব্রাহিম আলাইহিস সালামরে আল্লায় জানাইলা, "ইব্রাহিম, তুমার বেটা ইসমাইলরে লইয়া আমার ঘর অখান পুনর্বার বানাও।" আল্লাহ রাব্বুল আলামিন অর্ডারে ইব্রাহিম আলাইহিস সালাম অইলা মিস্তরি, আর তান বেটা ইসমাইল আলাইহিস সালাম অইলা যুগালি। দুইওজন বাপ বেটা, দুইওজন নবী। দুইওজন কিতা? নবী। বাইতুল্লাহ শরীফর সামনে একটা মিম্বরও লাগাই দিয়া লাগাই, মিনারও লাগাই একটা দেখা যায় নি স্তম্ভ। ইগুরে কইন মুকামে ইব্রাহিম। আল্লার ঘর তওয়াফ করিয়া, সাত চক্কর দিয়া আপনে উমরাত যাও, নফল তওয়াফ করো, ওয়াজিব তওয়াফ করো, নায় নি আপনে উমরা করো, ফরজ তওয়াফ করো, ই মুকামর পিছনে আইয়া তওয়াফর বাদে দুই রেকাত নমাজ পড়া আপনার লাগি ওয়াজিব। ইনো একটা পাথর, ই যে মিনারা, মিনারার ভিতরে একটা পাথর। ই পাথর বেহেস্ত থাকি আল্লায় পাঠাইছইন। ইব্রাহিম আলাইহিস সালামরে জানাইছে, "ইব্রাহিম, তুমি অউ পাথরো উঠিয়া উপরে কাম করিও, নিচেও কাম করিও।" ই পাথরে লিফটর কাম করতো। উপরে যে সময় কাম করতা, পাথরটা অটোমেটিক উপরে উঠিতো। সুবহানাল্লাহ কইতা নায় নি? নিচে যে সময় লামতো, ই সময় অটোমেটিক লামি যাইতো। ই পাথরর উপরে ইব্রাহিম আলাইহিস সালামর কদম মোবারকর চিহ্ন আছে। কউক্কা সুবহানাল্লাহ। আমরা পয়লা পয়লা যেহেতু হজো গেছি, অউ সময় গিয়া ইতা এখানে দেখতে কুনু অসুবিধা অইতো না। হি সময় কিন্তু যে সৌদি বাদশা যেগুইন, অখনকুর যেগুইন কিন্তু একটা জানোয়ার। হি সময়কুর ইতা মুমিন আছলা, ইতা অত বাধা অইতা না, দেখতে সময় সুন্দরভাবে দেখা যাইতো। কউক্কা সুবহানাল্লাহ। অত সুন্দর কদম মোবারকর চিহ্নটা দেখা যাইতো। কউক্কা সুবহানাল্লাহ। মুকামে ইব্রাহিমর পিছনে দুই রেকাত নমাজ পড়িতা। যাক, আল্লার ঘর বানাইলিলা, আল্লার ঘর বনি গেলো। আল্লায় কইলা, "ও ইব্রাহিম।" ইব্রাহিম আলাইহিস সালামর লগে আমরার কুনু সম্পর্ক আছে নি? মাতো না। কুনু সম্পর্ক আছে নি? কিতা? আমি কই, আমি কই। আমরার জাত কিতা? চৌধুরী, তালুকদার, তাফাদার, অতানি। আমরার জাত কিতা? আমরার জাত মুসলমান। আমরার জাত কিতা? কালা, দোলা, চৌধুরী, তালুকদার, তাফাদার, ইতা কুন্তা নায়। ইতা অইলো আপনার দুনিয়া চলার একটা কিতা? অগু বালা, বাদ নায়, অগু বালা জিনিস, বালা। আল্লায় জানে যে কম থাকি দিছইন, তান গেছে তান কমর মূল্য বেশি নি না বেশি নায়? বালা, অগু থাকতো। তবে আল্লার গেছে আপনারার জাত তাফাদার নায়, আল্লার গেছে আপনারার জাত তালুকদার নায়, আল্লার গেছে আপনারার জাত খান সাব নায়, আল্লার গেছে আপনারার জাত চৌধুরী সাব নায়, আল্লার গেছে আপনারার জাত অইলো আপনারার নাম মুসলমান। আপনারার নাম কিতা? জাত কিতা? মিল্লাতা আবিকুম ইব্রাহিম হুয়া সাম্মাকুমুল মুসলিমিন। মুসলমান অকলর জাতর নাম অইলো আমরা মুসলমান। কউক্কা সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালাম অইলা আমরার জাতির, মাতো না, অইলা জাতির, ইবাদত না কইতা না নি? ইব্রাহিম আলাইহিস সালাম আমরার জাতির পিতা। কেউ কইতে পারে, "বঙ্গবন্ধু তো, বঙ্গবন্ধু, তাইন বাঙালির জাতির পিতা।" বাঙালি আমরার জাত নায়। আমরার জাত কিতা? আমরা বাংলাদেশি মানুষ, বাংলা ভাষাভাষী আমরা, আমরাও বাঙালি বটে, কিন্তু আমরার জাত কিতা? মুসলমান। আমরার জাত কিতা? মুসলমান। আল্লায় জানাইয়া দেইন, "ও আমার হাবিব, তুমার উম্মত অকলরে জানাইয়া দেও, তারা মুসলমান বনিয়া জানি, তারা মুসলমান বনিয়া মরে জানি, আর নেককার বন্দা অকলর লগে তারা সম্পর্ক রাখবা লাগি, নেককার বন্দা অকলর লগে, তাওয়াফানি মুসলিমা ওয়া আলহিকনি বিস সালিহিন।" আল্লায় আমরারে দোয়া হিকাইয়া দিরা রে বন্দা অকল, তুমরা আমি আল্লার গেছে চাও যে আল্লাহ আমরারে মুসলমান বানাইয়া মারিও, আর তুমার নেককার বন্দা অকলর লগে আমরার হাশর করিও। ঘরর পুরা অইগেছে। ইব্রাহিম আলাইহিস সালামরে আল্লায় জানাইলা, "ইব্রাহিম, তুমি কুন্তা কইতায় না নি?" বুলে, "জি, কইতাম।" বুলে, "কও।" অউ তাইন কইলা, "ওয়াইজ ইয়ারফাউ ইব্রাহিমুল কাওয়াইদা মিনাল বাইতি ওয়া ইসমাইল, রব্বানা তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম। ربنا واجعلنا مسلمين لك ومن ذريتنا।" সারা লাগি দোয়া করতা যে, ربنا واجعلنا مسلمين لك ومن ذريتنا أمة مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم। তো দোয়া শেষ অই গেছে, আর দরকার আছে নি? ইব্রাহিম আলাইহিস সালাম মনে অইলো, সুযোগ পাইছি, তে অখান কইতাম। ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك। নবী, ও আল্লাহ, তুমি জানে পাঠাইবায় তুমার কালাম দিয়া রে বা আল্লাহ, যে নবীর খাতিরে কুল কায়নাত সৃষ্টি, লাউলাকা লামা খালাকতুল আফলাক। ও নবী, আমি যুদি তুমারে সৃষ্টি করতাম না, একটা মখলুকাত আমি বানাইলাম অনে। ইব্রাহিম আলাইহিস সালাম কইলা, আল্লাহ, অউ যে নবী কুরআন দি তুমি জমিনো পাঠাইবায় রে বা আল্লাহ, অউ নবী আমার আওলাদর মধ্যে থাকি দিও। ইসমাইল আলাইহিস সালাম কান্দাত নি? মাতো না। ইসমাইল আলাইহিস সালাম কান্দাত নি? আমিন আমিন কওয়াত নি? আত তুলাত নি? মাল বনি গেছে তান অনো। ইব্রাহিম আলাইহিস সালামর দুই ছেলে নবী, এক ছেলের নাম ইসমাইল আলাইহিস সালাম আর এক ছেলের নাম অইলো ইয়াকুব আলাইহিস সালাম। যত নবী অকল ইব্রাহিম আলাইহিস সালামর বাদে আইছইন, সারা নবী অকল আইছইন ইয়াকুব আলাইহিস সালামর বংশ থাকি। কউক্কা সুবহানাল্লাহ। ইসমাইল আলাইহিস সালামর বংশত কুনু নবী নাই। এক নবী আল্লায় তান মুকদ্দরো মারিয়া রাখছইন, যে নবী অইলা সারা নবী অকলর নবী। কউক্কা সুবহানাল্লাহ। ই নবী আমরা বাটো পাইছি আমরা, ই নবীর নাম হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহিস সালাতু ওয়াসসালাম অইলা ইসমাইল আলাইহিস সালামর বংশর নবী। কউক্কা সুবহানাল্লাহ। আল্লায় জানাই দিলা, ইব্রাহিম, তুমার ইয়া সারা গছি লইছি, যাও, দিমু। তবে এক কাম করো, মানষরে ডাকো, অনো আইয়া নমাজ পড়িতা। আমার ঘর যে বানাইলায়, কবুলিয়তর দোয়া করলায়, তুমি আরো বউততা সুয়াল করলায়, সারা গছি লইছি। তবে মানষরে ডাকো, অনো আইয়া নমাজ পড়িতা। ইব্রাহিম আলাইহিস সালাম হতবাক বনি গেলা। মানুষ দেখলে তো মানষরে ডাকিতা না নি, মাতইন না? অউ যে আপনারা এই বইছইন, আলহামদুলিল্লাহ, কত মধুর লাগের, মায়া লাগের। পয়লা এশার নমাজ পড়ে বুঝাইছি, আল্লাহ, আমি কানো ওয়াজ করতাম। আর এখন দেখি আর আলহামদুলিল্লাহ, ওয়াজ থইয়া যাইবার মানে, মনে কইতো নায়। আল্লাহ, তুমি কবুল করো, কউক্কা আমিন। আপনারার বুরা লাগের নি? ইব্রাহিম আলাইহিস সালামরে আল্লায় জানাইলা, ও ইব্রাহিম, মানষরে ডাকো, অনো আইয়া নমাজ পড়িতা। ইব্রাহিম আলাইহিস সালামে হতবাক লাগিয়া কইলা, রে বা আল্লাহ, তুমি কওরায় মানষরে ডাকিতা, মানুষ দেখা তো দূরের কথা, একটা পশু পঙ্খী আমি দেখিয়ার না, আমি কারে ডাকিতাম? আল্লায় জানাই দিলা, ইব্রাহিম, আমি তুমারে অর্ডার দিছি, তুমি ডাকিতায়, তুমি ডাকো। ফসাইবার মালিক তুমি নায়। কউক্কা সুবহানাল্লাহ। ফসাইবার মালিক তুমি নায়, ফসাইবার মালিক আমি আল্লাহ। তুমি আজান দেও, ডাকো মানষরে। অউ তাইন আজান দিলা। কউক্কা সুবহানাল্লাহ। অউ তাইন আজান দিলা। আজানর ধ্বনিটা, আমরা তো মসজিদো আজান অয় না নি, মাইকর শক্তি যত সময় আছে অতখান আওয়াজ উড়ের না, না, এর বাদে আর আওয়াজ হুনা যায় নি, মাতইন না, যায় নি? আমার কামালপুর থাকি আর আপনারার এই থানাবাজার আজান হুনমু নি? না, আমি হুনতাম নায়। কিন্তু আল্লাহর সারা সৃষ্টির যত মখলুকাত, আনবুলা যত মাত আছে, যারার জবান নাই, তা সারাই হুনইন। কউক্কা সুবহানাল্লাহ। ই আজানর ধ্বনিটা আপনারা খালি থানাবাজার নায়, সারাটা পৃথিবী ঘুরিয়া আল্লাহর আরশে আজিমো গিয়া ঠাস করি বাড়ি খায়। কউক্কা সুবহানাল্লাহ। এরলাগি কিয়ামতর দিন আমরা একটা ভুল করি, জাগা জমি লইয়া চেয়ারম্যান অইতাম করি, মেম্বার অইতাম করি, প্রতিনিধি অইতাম করি, প্রতিদ্বন্দ্বিতা করি না, করি না? প্রতিদ্বন্দ্বিতা করতাম আছিল, ইগু আমরা, ইগুর কান্দাত আমরা নাই। ও ভাই, প্রতিদ্বন্দ্বিতা করার জিনিস অইলো আজান। কিতা অইলো? আজান। কিয়ামতর দিন আজান দেরা বেটাইন্তরে আল্লায় অত মায়া করবা, কউক্কা সুবহানাল্লাহ। এরারে মাথাত নূরর মুটুক আল্লায় দিবা, মুয়াজ্জিন অকলরে, সুবহানাল্লাহ কইতা নায়? নূরর মুটুক অকল দিবা, আর ইতার মুটুক, মুটুক বুঝছো নি? টুপি, ই টুপির আলোয় ময়দানে মাশর আলোকিত অইবো। অইন্যান্য নবী অকলে কইবা, আল্লাহ, এইন কুন নবী রে বা আল্লাহ, যান মাথার টুপির নূরে সারাটা ময়দানে মাশর আলোকিত অইগেছে। আল্লায় জানাইবা, ও নবী অকল, এরা কুনু নবী নায়, এরা অইলা আমার আখেরি জমানার নবীর উম্মত, যারা আজান দিয়া মানষরে মসজিদ মুখা করছলা, এরার লগে ওয়াদা করছলাম আমি তারারে বকশিস দিমু, বকশিস দিছি। ইব্রাহিম আলাইহিস সালামে আজান দিছইন, আজানর ধ্বনিটা সারাটা দুনিয়া ঘুরিয়া, সারাটা দুনিয়া ঘুরিয়া, মানে এক কথা রইছে, আছে কেন লইয়া না, কামড়াই দরকার নাই। ঘুরিয়া আরশে আজিমো গেছে। এত আপনারা আছলা নি, মাতো না, আছলা নি? কুন অকলে, আছলায় নি? ওরে বা আছলায়। আমরা হকল আছলাম, আমি সইতে আপনারা সইতে আছলাম। ই যে কুন জাগাত আছলাম? বলে, ই জাগার নাম অইলো আলমে আরওয়াহ। আল্লায় আমরার হকল রুহ অকল তৈয়ার করি হনো জমাইয়া রাখিলিছলা, কউক্কা সুবহানাল্লাহ। আজানটা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর আজান, আজানর ধ্বনি সারাটা দুনিয়া ঘুরিয়া আরশে আজিম মুখা রওয়ানা অইছে। আর অইতে সময় আলমে আরওয়ার কান্দাবায় যার, যত মানষর রুহ অকলে আলমে আরওয়া থাকি ইব্রাহিম আলাইহিস সালামর আজান হুনিয়া কইছো আপনারা, "লাব্বাইক আল্লাহুম্মা লাব্বাইক, লাব্বাইক লা শারীকা লাকা লাব্বাইক, ইন্নাল হামদা ওয়ান নি'মাতা লাকা ওয়াল মুলক, লা শারীকা লাক।" যত মানষে আলমে আরওয়া থাকি ইব্রাহিম আলাইহিস সালামর আজান হুনিয়া লাব্বাইক কইছো, যতবার কইছো, তুমি ধনী অও গরিব অও, কুনু বাধা নাই, যতবার আপনে লাব্বাইক কইছো হনো, অতবার করি হজর দাওয়াত আপনারার রইগেছে। সুবহানাল্লাহ, জুরে কইতায় নায়? আর যত মানষে হুনছইন না, লাব্বাইক কইছইন না, কোটি কোটি মিলিয়ন মিলিয়ন টেকার মালিক অইলেও তাইন হজো যাইতা, তাইন উমরাত যাইতা পারবা, হজো যাইতা পারতা। মাত বুঝছইন নি? আজানর বাদে যে দোয়া, অগুত আছলাম না নি আপনারারে লইয়া? আজানর বাদর দোয়াটা দয়া করি করিও, দোয়া থাকি মহরুম অইও না। জানাজার বাদে দোয়া আমরা করি, যদি কুনুখানো গিয়া হুনইন ইনো দোয়া করতা নায়, আপনে দয়া করি আত মেলাইন না জানি। ইসলামর ভিতরে মাইর আছে নি? মাতইন না, মাইর আছে নি? না, ইসলামর ভিতরে সংঘাত না, মাইর নাই। ইবা জুয়ালে তারা করতা নায় জানাজার বাদে দোয়া, আপনে আর দোয়া করিও না। আর যেগুনে জানাজার বাদে দোয়া করবা, তুমারে অনুরোধ করিয়ার, তুমি যদি দোয়া করতে তুমার অসুবিধা অয়, তুমি জানাজাত যাইও না। আর না ইনো দোয়া কররা, তুমি আত দিয়া, আতখান তুললে তুমার কুনু অসুবিধা আছে নি? আমার অনুরোধ অইলো, দয়া করি না আত আটাইয়া, নাই নি? বইও না। আজানর বাদে দোয়া করে, দোয়াত কুনু মানষে কেউরে গালিয়ায় নি? মাতইন না, গালিয়ায় নি? হুজুর অকলে কইয়া দেইন বা, সূরা ইখলাস শরীফ তিনবার পড়ো, আর পড়িয়া কিতা করো? বিসমিল্লাহর সহিত সূরা ইখলাস, কুল হু আল্লাহ সূরা। সূরা ইখলাস কুনটা? কও না, কুনটা? কুল হু আল্লাহ সূরা। ও কুল হু আল্লাহ সূরা তিনবার পড়ো, কইন নি হুজুরে? কাতার ভাঙ্গো, ভাঙ্গিয়া কুল হু আল্লাহ সূরা কিতা করো? তিনবার পড়ো। নবীজির কথা হুনতা না মোল্লার কথা হুনতায়? জুরে কও না, কার কথা হুনতায়? নবীজি একদিন, মা বইন অকলে খেয়াল করি হুনিও, নবীজি একদিন হযরত আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে ফরমাইলা, "ও আয়েশা।" হযরত আয়েশা আমরা হকলর মাই নি না মাই নায়? মাতো না, হকলর আম্মা। এরলাগি নবীজি আমরার বাবা নায়, ইখান কেউ কইও না। আল্লায় কোরআন শরীফো না করছইন, আমরা কেউ বাবা কইতাম না। ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। নবীজিরে কেউ বাবাও কইও না, নবীজিরে কেউ ভাইও কইও না, নবীজিরে কেউ আমরার লাখাইনও কইও না, নবীজিরে আমার বাবার লাখাইনও কইও না, নাইনি তুমার দাদার লাখাইনও কইও না। আল্লায় আমার কোরআন শরীফো না করি দিছইন, খবরদার, ও দুনিয়ার মানুষ, ও আমার হাবিব, কাফির অকলরে জানাইয়া দেও, ইতা আমার নবীরে ভাই, ভাতিজা, ইতা কইন কেনে? আমার নবীরে আমি কুনু বেটার বাবাও বানাইছি না। সুবহানাল্লাহ কইতা না? আচ্ছা, বাবা থাকি আগুয়াইল আর কেউ আছইন নি? বাবা থাকি আগে আর কেউ আছইন নি? আমার বাবার লগে চাচার সমতুল্য আছে নি? সমান নি? না। আমার বাবা সর্বোচ্চ নি না সর্বোচ্চ নায়? মাতো না, সর্বোচ্চ। আমার আল্লায় কইছে, আমার নবীরে আমি কুনু বেটার বাবাও বানাইছি না। তিন আপনার একটা প্রশ্ন আইবো যে আমরা হুনলাম নবীজির তিনজন সাহেবজাদার নাম চাইরখান, তৈয়ব, তাহির, ইব্রাহিম, কাসিম রাদিয়াল্লাহু তাআলা আলাইহিম আজমাইন। নবীর সাহেবজাদা কজন? তিনজন। নাম চাইর মোবারক, মোবারক নাম চাইরখান, আর সাহেবজাদা কজন? তিনজন। আল্লায় ইদিকে কইলা যে আমি কুনু বেটার বাবাও বানাইছি না, তে সাহেবজাদা তো তিনজন পাইলাম। এরলাগি আমার আল্লায় তিনো সাহেবজাদারে নাবালিগ অবস্থায়, লালকমণি অবস্থায়, বাচ্চা অবস্থায় আল্লায় তান হাবিবর তিনো সাহেবজাদারে দুনিয়া থাকি উঠাইলিছইন। কউক্কা সুবহানাল্লাহ। ভাই রাসূলুল্লাহর উম্মত, আমার বাবা অকল, ভাই অকল, আজানর বাদে তো দোয়াখান, কুল হু আল্লাহ তিনবার পড়িতাম কেনে? বুলে, আম্মাজান আয়েশা সিদ্দিকারে নবীজিয়ে ফরমাইলা, "ও আয়েশা, তুমি হুতিবার সময়, তুমি হুতিবার সময়, যে সময় বিছনাত যাইবায় গিয়া, বালিশো মাথা ফালাই দিতায়, বালিশর লগে মাথা লাগাই দিতায়, আয়েশা, আমি রাসূলুল্লায় তুমারে জানাইয়া দিয়ার, তুমি এক খতম কোরআন আদায় না করিয়া বালিশো মাথা লাগাইও না।" কঠিন শব্দ নি না সুজা শব্দ? এক হাফিজ সাবে মাগরিবর আগে বা বাদে আরম্ভ করইন নাই নমাজ পড়িয়া, আর ফজরর বাদে আরো কিছু পড়ইন নি না পড়ইন না, এর বাদে খতম পুরা অয় না। এর বাদে অনেক হাফিজ সাব অকলে মাঝখানো কিছু ছাড়ইনও। আছইন না নি? কিছু ছাড়ইন না নি? দেখলা সময় কুলাইতো নায়, আর এনে তিন পারা ছাড়ি দিয়া বাড়ি চড়ি, বাড়ি চড়ি দিয়া তুমার মার গেছে গিয়া বেটায় কইয়া দিছে নি? হ্যাঁ? কিতা বা হাফিজ সাব, তুমার মার বাড়িত গিয়া পড়িতায় করি বেটায় তুমারে দাওয়াত করি নিছে নি? তার অনো পড়িতায় করি। আচ্ছা, কিবা না, তা বেজার অইগেছো রে বা, বেজার অইও না। কই দিছি একবার। বাবা অকল, ভাই অকল, হুজুরে ফরমাইলা, "ও আয়েশা, এক খতম কোরআন আদায় না করিয়া তুমি বালিশো মাথা লাগাইও না।" আম্মাজান আয়েশা একটু বিচলিত অইগেলা, ই সময়র ভিতরে কিলা কিতা করতা? আপনারা আইবো নি, আইতো না? নবীজি ফরমাইলা মুস্কি হাসি দিয়া, "আয়েশা, বিচলিত অইও না। ও আয়েশা, বিচলিত অইও না। তুমি অজু থাকউক বা না থাকউক, বিসমিল শরীর পাক থাকতে অইবো। আর বিসমিল্লাহর সহিত তিনবার কুল হু আল্লাহ সূরা পড়িলিলে আল্লায় তুমারে এক খতম কোরআন খতমর সওয়াব দিলাইবা।" অউ যে আমরা জানাজার বাদে কই, আপনারা সূরা ইখলাস অর্থাৎ কুল হু আল্লাহ সূরা তিনবার পড়ো, যত মানষে তিনবার পড়িবা, অতটা কোরআন খতমর সওয়াব আল্লায় মইয়িতরে দান করবা। লাভ না ক্ষতি? লাভ না ক্ষতি? তবে এর মাঝে যদি একজনে কয়, "আমার বাপর দোয়া আমি করাইতাম নায়", আমরা টানিয়া করার দরকার আছে নি? মাতইন না? মাত শেষ। আজানর বাদর দোয়া একটা আছে না নি? اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته وارزقنا شفاعته يوم القيامة إنك لا تخلف الميعاد. ইনো এক দোয়া আল্লায় হিকাইয়া দিছইন। এক শব্দ আছে অনো, আল্লাহ, তুমার হবিবর লগে তুমি ওয়াদা করছো মুকামে মাহমুদ দিতায়। আল্লাহ, তুমার হবিবরে মুকামে মাহমুদ তুমি দান করিও। আচ্ছা, ইখান আমরা না কইলে আল্লায় দিতা নায় নি? ইখান আমরা দোয়া না করলে দিতা নায় নি? আল্লার ওয়াদা করা, তে দিবায় নি, তা নায়। তে আমরা ইখান কইয়া লাভ কিতা? বুলে একজন মানষরে আফর করা কেউ দি এক মুসলমানে আর মুসলমানর লাগি দোয়া করে, তা অইলে ই মুসলমান যে দোয়া করলো ই মুসলমানে, এই মুসলমানর এই দোয়ার লগে আল্লায় তার জীবনর গুনা মাফ করিয়া দিলায়। আর ইনো আল্লার হবিব, অউ রসুলুল্লায় জানাইছইন, আজানর বাদে আমার যে উম্মত, বেটাইন বেটিন, নওজোয়ান মুরব্বি, যে বা যাহারা, আজানর বাদে আমার যে উম্মতে দোয়া করবো, আজানর বাদর দোয়া, ই দোয়া করনেওয়ালা উম্মতরে শফাত করি বেহেস্তো লইয়া যাওয়া কিয়ামতর দিন আমি রসুলুল্লাহর উপরে ওয়াজিব অইবো। এখন যেগুরে হজো যাইতা পারলা না, অগুরে ই সুযোগ পাইছইন নি না পাইছইন না? ই সুযোগটা অইলো আজানর বাদর, আজানর বাদর কিতা? আজানর বাদর দোয়া। মাত বুঝছইন নি? এখন যদি কম কিসমতি কয়, দোয়া করে না কুনু মুল্লায়, আল্লার ওয়াস্তে ইগুর বায় চাইও না, তুমি তুমার করিলাইও। আর যদি কয়, "ভাই, আত তুললায় কি?" তার গালো চড় মারিয়া কইও, "আমার মনে কইছে।" মাত বুঝছইন নি? গালো তাস করি এমন চড় দিতায় যে, অউ যে মুসা আলাইহিস সালামে যেলা দিছলা, আজরাইলর গালো অলা এগু দিও। বাবা অকল, ভাই অকল, আমার বুজুর্গ অকল, দোস্ত অকল, আজানর বাদর দোয়াটা, দোয়ায় মানষরে বড় ফায়দা দেয়। তেউ যদি কুনু মানুষ আপনারার সাইডে মারা যায়, অনুরোধ করিয়া, দয়া করি আপনে কিতা করিও, এন জানাজাখানো যাইও। আমরা অনেকে ভুল করিলাই, যেন জানাজার মাত মাইকো হুনলাম, অনো গেলাম গি, আমরা থুড়া ভুল করিলাই। না ভাই, আপনে দয়া করি মইয়িতর বাড়িখানো যাইও। বেটা অউক, বেটি অউক, মইয়িতর বাড়িখানো যাইও, গিয়া বেটা মানুষ অইলে তার মুখ দেখিও, আর বেটি মানুষ অইলে মুখ তো দেখা আমরার লাগি নাজাইজ। আপনে কিতা করতায়? অউ মানে কাম রইছে আপনারার, গিয়া যদি পাইন যে অউ বাড়ি যে বেটি মারা গেছে বা বেটা মারা গেছইন, অউ বেটা বা বেটির কুটি কুটি নাবালিগ বাইচ্চাইন আছইন, অগুইনতারে দয়া করি ডাকিয়া আনইন জানে কান্দাত। পারমু নি? মাতো না, পারমু নি? আমার কথা বুঝরায় নি? পারমু নি ডাকিয়া আনতাম? কান্দাত আনিও। আনিয়া অগুইনতার মায়া করিয়া মাথা আতাইয়া দিও, মাথা আতাইয়া দিও। পারমু নি আমরা? মাতো না, পারমু নি আমরা? আমার নবীজি ফরমাইছইন, আমার যে উম্মতে, আমার কুনু উম্মতে যদি, আমি নবী মুহাম্মদুর রাসূলুল্লাহর কুনু উম্মতে আমার এতিম কুনু উম্মতর মাথা আতাইয়া দে, এসির কুনু উম্মতর মাথা আতাইয়া দে, হে যেমন আমি রাসূলুল্লাহর মাথা আতাইয়া দিলো। বড় কাম না নি ইনো? বাইচ্চাইন্তর নে বড় ফায়দা আল্লায় দিলা, কউক্কা সুবহানাল্লাহ। এরলাগি আমি প্রায় সময় কই রে ভাই, কুনু এর রাখতাম না। হারাম করি আমরা একটা মানুষ দুজখো যাইতাম নায়। কউক্কা আমিন। আমরা দুজখো যাইবার কুনু পথও নাই। দুজখো যাইতাম কি? আমার আল্লায় জানাইয়া দিরা, "হাবিব, তুমার উম্মতর লাগি আমি দুজখ তৈয়ার করছি।" দুজখ কটা? সাতটা। ইগু জাগা রইছে নি? সারা দুনিয়ার কাফির অকলে মিলিয়া ইগু ভরতো নায় নি, আমরা নিয়া ভরতাম। আমরা পড়ছি নি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, এই কলিমা পড়ছি আমরা, আমরা অগুরে আমল করছি, গুনা করিয়ার বটে।